จั่งว่าพวกเฮาเอาธรรมะนั่นแหละ เป็นแสงนำทางชีวิตตัวเอง เป็นความรู้ เป็นหยังที่เฮ็ดให้ทุกคนเดินทางเข้าสู่ความพ้นทุกข์จากการเวียนว่ายตายเกิดได้ เขาสิเชื่อบ่เชื่อก็ซ่าง สิ่งเหล่านี้ ถ้าคนคิดได้นะ อารมณ์ใดที่เฮาเก็บมาใคร่ครวญอยู่เรื่อยๆ ในความบ่พอใจกับคนผู้นั้นผู้นี้ อารมณ์ความรู้สึกนั้น นั่นแหละคือนรก ที่มันยังบ่ทันได้ตาย ถ้าตายตอนนั้นมันก็ลงเลยนะ เขาว่าอดีตชาติบ่มีหรอก แต่เดือนที่แล้วก็ยังมี ปีที่แล้วก็ยังจำ เมื่อวานนั่นแหละ ถ้าสิเปรียบพูดถึงแล้ว นั่นแหละคืออดีตชาติ หรือชั่วโมงเมื่อกี้นี่ก็เอิ้นอดีตละ ถ้าคิดนึกปรุงแต่งไป เกิดอารมณ์ความพอใจมั่งในสิ่งต่างๆ บ่พอใจมั่งในเรื่องราวต่างๆ ของชีวิต นั่นแหละคืออนาคตชาติ นั่นแหละ จึงว่าเรียนรู้ให้อยู่กับปัจจุบันให้มันเป็น ความจริงของชีวิตโลกนี้ สัตว์ ต้นไม้ ภูเขา ดินฟ้าอากาศ ล้วนแล้วแต่